আমার কাছে ধর্ম, বর্ণ, দল সব কিছু নিচে, আমার কাছে মানবতা ঊর্ধ্বে। আমাদের 1 নম্বর পরিচয় আমরা মানুষ। আমাদের 2 নম্বর পরিচয়, এখানে যাদেরই আমাদের জন্ম হয়েছে, আমরা সকলে বাংলাদেশি। আপনার প্রথম পরিচয় কি হবে, সেটা কোনো নেতা নির্ধারণ করবে না, কোনো নেত্রী নির্ধারণ করবে না, কোনো বুদ্ধিজীবী নির্ধারণ করবে না। মুসলমানের পরিচয় কি হবে আল্লাহ নির্ধারণ করে দিয়েছে। আপনার প্রথম পরিচয় কি হবে? বুক ভরা শ্বাস নিয়ে বাতিলের কলিজায় কম্পন সৃষ্টি করে বলেন, আমার আপনার প্রথম পরিচয় কি, বাঙালি না মুসলমান? কে দিয়েছেন এই পরিচয়? সব চিনেন, কোরআন চিনেন না, হাদিস চিনেন না, ঠিক কিনা বলে? সেজন্যই আপনাদের মুখে শুনতে পাই যে আমি মুসলিম নই, আমি বাঙালি, আমার প্রথম পরিচয় বাঙালি। না, আমার প্রথম পরিচয় আমি মুসলিম, আমি উম্মতে মুহাম্মদী, আমি রাসূলুল্লাহর উম্মত, তারপরে আমার অন্য পরিচয়। এক্কানা লেখিয়েরে একটা ওয়াবি মাদ্রাসাত ফরাই দিয়ে, ওয়াবি লইছে দিরে বালা হয়। কি হয়? হুজুর, ইমাম জয়নুল আবেদিন, আঁই অনর দরবারত আইস্যি, কিল্লাই? এক্কান দরখাস্ত লই আইস্যি। অনরা আজিয়া অনেক দিন খানা পিনা ন হঅ। তো আঁত্তে পেট ফুরদ্দে, অনরে এবং অনর মা বইনরে আজিয়া দূরে সংসদর মাঝে আল্লায় দোয়া খানা কবুল গরিলে, আঁই বড় খুশি অইয়ুম, এ দরখাস্ত অনর কাছে লই আইস্যি। আঁই জানি অনে খাইতেন ন কিয়া, অনে আঁরে ভুল বুইজ্জন। আঁই অনর বাফরে নিজর আতে ন ফাড়ি, অনর বাফরে আঁই ফাড়িবার লাই কেউরে জুকাই ন দি, অনর বাফর লয় আঁই হনো খারাপ আচরণ ন গরি। যা গরি ফেলাইয়ে, আঁর বাড়িত গুন্ডা অলে গরি ফেলাইয়ে দে। এই হতা ওয়াবি মাদ্রাসার মধ্যে লেখি লেখি ফরায়। চিটিং। এতলে ওয়াবি বলে হইতে না, জিদ বালা মানুষ, এবে কিছু না হবে। ইতা ইন হদ্দে বেগিন হাছা হদ্দে না মিছা হদ্দে? ইতারে ধরা ফরিবো, ধরা ফরিবো। তোর খুদার লানত। আল্লায় তোরে লানত দিয়ে হইতে না। إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة وأعد لهم عذابا مهينا. তুই আঁর নবীর বংশরে কষ্ট দিয়স দে, তোর খুদার লানত, তোর কি? খুদার লানত। তুই এতন পর্যন্ত যিন আঁর সামনে হইয়স, ইন বেগিন মিছা কথা, এক্কান সত্য কথা ন। যদি তুই আঁর বাফর লয় হনো খারাপ আচরণ ন গরস দই, আঁর বাফরে ন ফাড়স দই, তইলে আঁর বাফর নুরানি সর মুবারকরে তোর বাড়িত গুন্ডা অলে নেজার গরি লই আইস্যে দে। আঁর ভাই অলর সর মুবারক নেজার গরি লই আইস্যে দে। এই সমস্ত তথ্য হন ছিল, হায়রে, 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 হায়রে। অমুক এত বড় ঘটনা তোরা কেনে ঘটাই ফেলালি? আঁই তো ন জানি। এই আফসোস, আফসোস, আফসোস। কেনে গরলি? এডিল্যা তো তুই ন হস। তুই তো বরঞ্চ লাড়ি লইয়েরে আঁর বাফর দাঁতর মধ্যে গুতাইয়স দে। আঁই নিজর চোগে দেখি। আঁর বাবারে দেখি। তুই মিছা কথা বলতে পারলে। তাহলে ওয়াবি অলে তো মিছা কথা বলার অভ্যাস আছে। ঠিক। বেগুনে এজিদর দোসর, এজিদর দোসর, তুই মিছা কথা বলার অভ্যাস আছে। তুই মিছা কথা বলার, তুই। কমবখত মালুন, খারাপ তো দত। আঁর এডে ইমাম হুসাইনর রক্ত আছে। আঁই যদি আজ তোর লয় খানা খাই, তইলে কবরর মধ্যে আঁর বাফ ইমাম হুসাইন আঁর উৎস যাইবো। আঁর লয় হুসাইনর রক্ত লয় আঁই বেওয়াফাই গরিলাম। আঁই এডিল্যা ন করতে, ন করতে, ন করতে, ন করতে, মরি যদি যাই আঁর বাফ মা বইন লইয়েরে, তোর মতো কমবখতরে ডাকে। সুবহানাল্লাহ। সুবহানাল্লাহ। আঁরা মুসলমান অইলে এডিল্যা বাছি বাছি চলা ন ফরিবো? চলিবো। হই চলো। মিয়া জুয়া খাবি না, মিয়া জুয়া। মিয়া জুয়া খাবি। মত্ত সময় গালি দিবো, দলা দলা গুয়া, কলমা ইসলাম। মিয়া জুয়া খাইলে এখানে গালি দি কলমা গুয়া। আজিয়া চঅ। হযরত ইমাম জয়নুল আবেদিনরে এতদিন উপাস থাকার পরও এজিদে রাজি গরি ন পারে, বড় গরি হঅ সুবহানাল্লাহ। তখন এজিদ বড় দুরন্ত চালাক আছে। হদে দুরন্ত চালাক আছিল। হদে কি ফিল গরি দিলাম, আরেকখান ফরক গরি দিছে। তুই কি? হদে হুজুর, অনরে তো খানা খাবাইল্লা রাজি গরি ন ফাইল্লাম। হালিয়া শুক্রবার দামেস্কর কেন্দ্রীয় জামে মসজিদত অনে কি জুমার ইমামতি গরিবেন নি, এখানে খুতবা দিবেন নি হুজুর? আঁরা বড় আশা গইজ্জি, দামেস্কবাসী বড় আশা গইজ্জি, বড় গরি হঅ। সুবহানাল্লাহ। আচ্ছা, হ্যাঁ, জুমার ইমামতি আঁই ন গরি হনে গরিবো? আঁরার মাইধ্যে ইমামর গুষ্টি, আঁরা কিয়ার ফিছদি মুক্তদি ন অইতাম? কিয়া? তুই মনে হইলে চা। আঁর জেডার নাম অইয়ে দে, আঁর বড় আব্বার নাম অইয়ে দে ইমামে হাসান। আঁর ফুইলর টুরা বাফর নাম ইমামে হুসেন। আঁর ভাইয়র নাম ইমামে আলী আকবর। আঁর জেডতো ভাইয়র নাম ইমামে কাসেম। আঁর ফুতো ভাইয়র নাম ইমাম মুহাম্মদ। ওরে জয়নুল আবেদিন ইমাম, কিন্তু 6 মাসর দুধর বাচ্চা আলী আসগর শহীদ অইয়ে দে। আঁর নানাজানর উম্মত অলে কিয়ামত পর্যন্ত শুধু আলী আসগর হইতো ন, আঁর ভাইয়রে হইবো দে ইমামে আলী আসগর। আঁর ভাইয়রে হইবো দে ইমামে আলী আসগর। ইমামর উপযুক্ত ন, বয়স 6 মাস। তারপরও আঁর ভাই ইমামে আলী আসগর। কিয়া? আঁরা যদি ইমামর গুষ্টি, আঁরা বেহেস্ত ইমামতি গইজ্জুম, বেহেস্ত আঁরা পরিচালনা গইজ্জুম দে, বড় গরি হঅ। সুবহানাল্লাহ। ফুলসিরাত আঁরা পার গরাইয়ুম দে। তলোয়ারত্তুন 30,000 বছর রাস্তা। আঁরা পার গরাইয়ুম দে। আঁরা ইমামর গুষ্টি। এতল্লা আঁরা জামিয়াত আছি। আঁরার যদি হনো সময় অশান্তি লাগে, হুজুর শরীফ একা একা পড়ি ফেলে। কিন্তু কিয়ার ফিছদি নমাজ পড়িবার লাই খানে খান ন নামে। হুজুর যেত্তে ফরাইত ফারিবো নামে, ফরাইত ন ফাইল্লে উরু ফরে। কিয়া? ইতারা মুক্তদির গুষ্টি ন, ইতারা ইমামর গুষ্টি। ঠিক। আওলাদে রসুলর কাছে ইয়ান অধঃদেশ পর্যন্ত আছে। আঁর পীর মুর্শিদর কাছে। বেশি কষ্ট হয়। সালাতু ইয়া রাসূলুল্লাহ আলাইকুম। আইয়ুব বলে কি হইতাম স্যার? তখন বলে, হুজুর যেত্তে রাজি অইয়ে জুমা পড়িবার, এজিদে বলে পাবলিসিটি গরি দিয়ে দে, এই দামেস্কবাসী, তোঁয়ারা হালিয়া বেগ্গুনে কেন্দ্রীয় জামে মসজিদত উপস্থিত অইয়ো, হালিয়া নামাজ পড়িবো দে আওলাদে রসুল, হযরতে সাইয়েদনা ইমামে জয়নুল আবেদিন রাদিয়াল্লাহু তাআলা। তার উদ্দেশ্য কি? আঁই যেত্তে ইমাম জয়নুল আবেদিনর ফিছদি নামাজ পড়ছি, তখন দামেস্কবাসী বলতে, আল্লাহ রসুলর পরিবার ন, কোনো দ্বিধাদ্বন্দ্ব নাই। এই কথা বলতে গেলে শুধু না তো কে করে? চাই। চাইতে বলে হাজার হাজার লক্ষ লক্ষ মানুষ আইস্যে। জুমার আজান অই গিয়ে, সুন্নত গায়রে পড়ি, খুতবা দিবাল্লাই বলে, ইমামে জয়নুল আবেদিন কি সুন্দর পাগড়ি পরিয়েরে, এবার ময়দান, এবার মিম্বরত উডি গিয়ে গই। মিম্বরত উডিয়েরে খুতবা পড়দ্দে, বিসমিল্লাহির রহমানির রহিম, আলহামদুলিল্লাহি রাব্বিল আলামিন, ওয়াল আকিবাতু লিল মুত্তাকিন, ওয়াস সালাতু ওয়াস সালামু আলা সাইয়্যিদিল মুরসালিন, ওয়া আলা আলিহি ওয়া আসহাবিহি আজমাইন। ইন এইল্যা ফরনত আছে। তারপর সিদ্দিক আকবরর নামে, খলিফাতুর রসুলর নামে খুতবা তেলাওয়াত গরের, ফারুক আজমর নামে খুতবা তেলাওয়াত গরের, ওসমান জিন্নুরাইনর নামে খুতবা তেলাওয়াত গরের। মানুষ বলে আশ্চর্য অই গিয়ে গই, এই খুতবা তো জীবনে কোনোদিন ন উনি। যেত্তে মৌলা আলী শেরে খোদার নামে খুতবা ফরের, মানুষ বলে চোগুর ফানি টলমল টলমল গরে। যেত্তে ইমাম হাসান আর হুসাইনর নামে খুতবা ফরের, মা ফাতেমাতুজ জাহরার নামে খুতবা ফরের, মানুষ হু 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 গরি গুজরি গুজরি কাঁদের দে। আল্লাহ রে, আল্লাহ, যে পবিত্র জাতর নামে খুতবা ন ফইল্যে শুক্রবার নামাজ আদায় ন অয়। আল্লাহ, এই জাতর গলার উদ্দি ছুরি চালাই দে, খঞ্জর চালাই দে, এহন আজিয়া তোঁয়াইরে বাইর গরি ফেলাইয়ুম, বড় গরি হঅ সুবহানাল্লাহ। পিছেদি মানুষ বলে কি, এই গরি জজবা আইস্যে দে। এক খুতবা মানুষর শরীরর ভিতরে জজবা আই গিয়ে, বড় গরি হঅ সুবহানাল্লাহ। হদ্দে খবরদার, তুই অইয়স দে অবৈধ প্রেসিডেন্ট, বৈধ ন। তোরে তোর বাফে ক্ষমতা ন দে, এজিদে, আমিরে মুয়াবিয়া, তোর বাফে তোরে ক্ষমতা ন দে, এবং তোর জনগণও ভোট দিয়ে ন বওয়ায়। তুই জোর গরি ভোট লইবি। এতাল্লাই তুই অবৈধ প্রেসিডেন্ট। আর আঁই মসজিদর ভিতরে বৈধ ইমাম। আঁর তুই ইমামতির সার্টিফিকেট পাবি। তুই আঁরে খুতবা ব্যাখ্যা গরিবল্লাই হইতাতি। কিয়া শুন, আঁই খুতবা ফরিদ্দি যারার নামে, সৈয়দুল কাওনাইন ইমামুল আম্বিয়া নুরুন নবীর নামে খুতবা ফরিদ্দি। ইবা তোর নানা নয়, ইবা আঁর নানা। ওরে, খলিফাতুর রাসূল যিবার নামে খুতবা ফরিদ্দি সিদ্দিক আকবর, ইবা আঁর নানা জানর খলিফা। ফারুক আজম, ওসমান জিন্নুরাইন, মুসলমান অলর খলিফা। মাওলা আলী শেরে খোদা ইবা তোর দাদা নয়, ইবা আঁর দাদা। ওরে, ইমাম হাসান আর হুসাইন তোর বাপ নয়, আঁর বাপ। খাতুনে জান্নাত মা ফাতেমা তোর দাদি নয়, আঁর দাদি। তইলে এতক্ষণ যাবত যারার নামে খুতবা ফইজ্জি, ইন বেগ্গুন আঁর গুষ্টি, আঁই আঁর গুষ্টির নামে খুতবা ফরিদ্দে। ও এজিদ, আঁই উমাইয়া বংশ, তোর বাপর বংশ উমাইয়া বংশ, আঁই তোর বংশর নামে খুতবা ন ফরি। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! নবী অলির দুশমনেরা! ইন ইতিহাস ন, ইতিহাসর কথা হঅ। অনরা যদি নিজে খেয়াল গরো, মনে গরিবে যে অনরা এডে নাই, দামেস্কর জমিনত গিয়ে। তখন বলে এজিদ ঠান্ডা অই গেল। উগ্গা জয়নুল আবেদিন রসুলর বংশ। দামেস্কর কেন্দ্রীয় জামে মসজিদ প্রেসিডেন্টরে ডরাইয়ে না? না, হক কথা হইলে তো ডর কি? হক কথা হইলে তো কোনো ডর নাই। হারি গেলে, হারি গেলে, ই কি হলো? ই তো কুত্তার কাম। কুত্তা অইলে তো কাটা কাটা লিখে বই। কিন্তু কুত্তার কাম। এখন তাবিলি, এডিল্যা মাহফিলত আইয়েরে প্রশ্ন গরিবি। কিতাবাদি লইয়া আইবি, এরম তাবিলি। ঠিক। ইন কোনোদিন নাই। খালি ফাড়ি ফেলাইয়ুম, ফাড়ি ফেলাইয়ুম, ছিঁড়ি ফেলাইয়ুম, ফাড়ি ফেলাইয়ুম। হতা বাড়া বাইট্টুস। মাইনষরে বাইট্টু দে রে, তোরা ফাড়িব, ওইটা বলো। সব পেলে ফাড়ি আর 17 থাকবে। মনোরে ফাড়ি আর টাইম তো ফেলে দিবি। আনে? আনে? ওবায়দুল হক ঢাকা বায়তুল মুকাররমে মিলাদুন নবী আইলে সব সময় মিলাদুন নবীর কথা বিরোধিতা গইত্তো, বিরোধিতা গইত্তো। হঠাৎ গরি দেখি যে মসজিদ, ওরা ফেটে অননে, কানের বাতি ফুলর ঘর ফুলি যার। উপস্থিতরা তো ফুলত দিয়ে তো বড় কথা না, ফাড়ি গেলে কেমন দিবে? তখন বড় মানি, বড় বড় আলমিরাওয়ালা, বড় মিনানি, একখানে ছেড়ে দি, একখানে ছেড়ে দি। ইতার মাঝদি রাখি ফেডর মধ্যে আরেকখান বরফ দি চাপা দি। খোদার গজব দুনিয়ার মধ্যে ওই যে হই। দেখা বাইতুল মুকাররম মিউজিয়াম, অনে অনে বেডা বেকুনি যেতে। বলো তো, ফেসবুক নাই রে? আছে, আছে। আঁই কে বলি? এর পরের দিন ঘুম অইছে। এবার তো ফেডো নাই, কিছু নাই, অনে অনে ফেডে ফুরন শুরু গইজ্জে। গাড়ি যেতে লাসুন অ্যাক্সিডেন্ট গরি দিলে। এই যে বর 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 তলে দি যার গই। গুরা খস, বেক্কিন সুজুকি খাড়া গরি। চুমা দে হুজুর। দুশমনে রসুল মরি গেলে ইনর এক একটা আজাব দুনিয়াত দেখা যায়। মানে, সাহেব প্রবন্ধ তো, হনো সুন্নি আলেম মারা গেইয়ে দে, ইতারার হনো বিপদ অইলে এক্কান দেখা। আল্লামা হাশেমী সাব, আল্লামা নঈমী সাব, আল্লামা জালাল সাব, আল্লামা ইদ্রিস রজভী সাব, যেদ্দুর সুন্নি আকাবের মারা গেইয়ে, ইতারার চেহারা মোবারক নূরে চকচক চকচক গরে, পাগড়ি শরীফ বাঁধিয়ে শোয়াই রাইক্কে, ঠিক না বেঠিক? আর তোরারে বরফ দি চিবিলে আইতে পারে না। আচ্ছা, ভালা। তাইলে সালাতুন ইয়া রাসূলুল্লাহ। সালামুন ইয়া। কি কইতাম, চাইলে বলো। তইলে আঁরা ভক্তি গরি, মাজার যাই চুন খাই, তোরা মাইনষরে ফাটাই দস দে, আঁরা সইদা গরছি। আঁই সইদা গইত্তো কেন? আঁই চুন খাতে দেখি। কারণ চুন দে তো উইতো ন ফারে না। বুঝছো না? চুন দে তো উইতো ন ফারে। আঁই তো নিজেও চুন দি মাজার। এনে চুন দি। আবার আঁরার কদমত আইস্যে দে খান অলি আল্লাহর জিন্দেগি। ইতারার কবরর মধ্যে খানা খায় বলে, ব্যস্ত। এবং ইতারা নামাজ পড়ে, জিন্দা। আবার আঁরার কদমত আইস্যে দে চুন খাবে। আঁরা চুন খাই। আঁরারে শিরিক, বেদাত, হত ডইল্যা ফতোয়া দিবে। ইতাত্তে এক ডইল্যা গুবাইর আর আরেক ডইল্যা বক্কর বক্কর হোয়াল শুনতো, হত কাণ্ড আছে। শিরিক না? কেন? আজকাল মিডিয়ার যুগ, লুকাইতে পারবে না? চুন খায় না, ন খায়? খাইয়ে। হ্যাঁ? হ্যাঁ। তইলে অনরা এই মেয়ে হই দে। হে মেয়েরা, আজান দেওয়ার সময় বৃদ্ধ আঙ্গুল উঠাইয়া কুকুর ডাকার মতো চু চু করেন কেন? নাউজুবিল্লাহ। কলেজিয়েটর মত সাক্ষী আছে, মিউনিসিপ্যালিটি স্কুলর মত সাক্ষী আছে। 1982-83 তারা জামিয়ার মধ্যে টাইটেল করে। তে আঁরা যাইতাম এডে। কি হরি লিখিবার লাগি খাতা কলম লই যাইতাম। তারপর দিন মুহাদ্দিস সাবত্তে প্রশ্ন করতে। আরে বাবা দেখছো, কুকুরের সাথে মিল দিছে। রসুলের নামে চুমা খাওয়ার মধ্যে কুকুরের সাথে মিল দিছে যে, তার নাম দেলোয়ার হোসেন সাঈদী। আবার হয়তো শাহ আমানতের মাজারে মশারি দেওয়া হয়েছে কেন? ওনাকে মশায় কামড়ায় নাকি? নাউজুবিল্লাহ। হয় না, না হয়? আবার বলতে, এ রসুল, আপনি আহলে বাইতদেরকে বলে দিন, আমি তোমাদের কোনো উপকার করতে পারবো না কিয়ামতের মাঠে। কেননা আল্লাহ তাআলা আমার সাথে কি ব্যবহার করবে আমি সেটাও জানি না। আজিয়া খোদার কহরের কসম নয়। শান্তি পাতি না, দুনিয়াতে পাতি না, আখেরাতে পাতি না। তিন জাগাত কবর খুঁড়ি, তিন জাগাত ফানি ভিতরে গলাই দেন। হনো জাগাত ফানি ছাড়া নেই। এতল্লাই সুন্নি উম্মি মানুষ, উম্মি মানুষ, কিচ্ছু ন জানে যদি, ইতার কবরগুলো চাই আছে। হ্যাঁ, চিক চক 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 করে, তলা তলা পরিষ্কার করে। তা আর জনে হয়তো ওটা কবর বেশি সুন্দর অইয়ে, হনো গোষ্ঠীত্তু না দুগো টানি। আর টানিলে আরো তো দাবাই আছে, আর আমরা গাছর ঠেলে সাইডে সাইডে ওদের মুয়ার গাড়ি দিয়েছে, ওটা। আঁরার মেঘাসর তেলেগারে দিলে খবর ঠান্ডা অয়। সুন্নির খবর অইলে সুন্দর অয়। তোরা খবর ফানির গালা, তোরা খবর ফানির টাঙ্কি ফাড়ি টাঙ্গাইতা। কিন্তু দুনিয়ার মধ্যে তো দেশ শুদ্ধ নয়, হারাম খাইতে করিব। কিল্লাই শুদ্ধ? আর শিরিক কুনান গরি ধরিবে, হারাম তাইলে আইবে। রসুল পাকর তারিফ গরন, সিদ্দিক অলর তারিফ গরন, নবী অলর তারিফ গরন, কোরআন শরীফর আয়াত খুলি গরন না, বড় গরি কও সুবহানাল্লাহ। মুনাফিকর দানা বাড়ি গেলে তো খবর না, খবর উগ্গা তো, আর দানা বাড়ি গেলে তো তারা তো বলো তো কি, তারা খোদাত্তু খুঁজি দিত। খোদাত্তু দম করে দিত। খোদায় ন জানে কি, আবার খুঁজতে খাওয়া। খোদার কমবখত অলি গালত কথাই বাইর। সালাতু ইয়া আইয়ুবা মুরব্বি, কি হইতাম চাইলাম, আল্লাহর মাহবুব রসুল পাকর আওলাদ ইমাম হুসাইন বলে সুন্দরভাবে ফড়াই দি ইমাম জয়নুল আবেদিনে জুমার খুতবা। এত সুন্দর খুতবা ফইজ্জে দে, এই খুতবা এখনো পর্যন্ত সুন্নি মসজিদে মসজিদে আছে না নাই? আছে না? একদিন ওয়াবি মসজিদত গলি গই, উজু কালাম বানান করতো না। এনে গলি গই, পিছে দি ডাবল সালাম দিব, ওইটা। আরে কেন কেন করে বেগ্গিন চাই। ইতারা যেত্তে নামাজর নিয়ত বাঁধিবে, তুই উড়িয়ে রাখলে। আইয়েরে ভালা গরি গোসল গরি দিবি। তারপর উজু কালাম বানাইয়ে, জুমা ন পাইলে জোহর অইলে ফরিবে। তো কইবে বয়ানি লোক হই যে ঠিক না বেঠিক? হনো ওয়াবির মসজিদত জয়নুল আবেদিনর খুতবা নাই। আছে না? নাই। আছে না? নাই। তাহলে তার নবীর আওলাদরে দেখতে পারতে না? ঠিক। সব তো তোমারই দেখতে না। মাঝে মাঝে তার ঘর তো আমি তোমার কিছু করো। ইনকার। হেনু গরো, তুমি হেনু বিয়া গরিবে কলমা ফরাইয়ে। হেডা দিয়ে না, রে, ওলি বাড়ি কিয়া? নজরে গিয়ে কলমা ফইজ্জে। সুবহান। তেরে কিন্তু না দিলে না, ওলি তো না, বলি দিবে কিয়া? গাধা ঘোড়ায় দুধ দিলে কসর হয়। গাধা ঘোড়ায় দুধ দিলে কি হয়? এই, এটা তেনুয়ারি মতো কি? মিয়া জুয়াই ভাই, কথা ভাই। সালাতু ইয়া। আইয়ো মুরব্বি, কি কইতাম চাইলাম? সালাম ফিরে হুজুরে নামাজ পড়িয়ে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। এজিদ বলে আগর কাতারত আছিল। উড়িয়েরে মাইজ্জে দে ধাক্কা দেবালরে, দেবাল ভাঙ্গিয়েরে এজিদ দিয়ে। যাইয়েরে সিংহাসনত বইয়েরে গির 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 খাবে। আর কান অইলে আরো মারবিলি তুই। আজি মসজিদর ভিতর আঁই মনে করছিলাম যে ইমাম জয়নুল আবেদিন খুতবা ফরাইয়ে। আঁই জনগণরে বুঝ দিতাম চাইলাম দে, আল্লাহ ইতার আল্লাহ কোনো দ্বিধা দ্বন্দ্ব নাই। কিন্তু জনগণ তো টের ফাই ফেলাইয়ে। এখন তো বাতাস উল্টো ফিরি গিয়ে। অমুক আর খারাপ অবস্থা অইব। ইতা তাই সালামর পরে আর মুনাজাত ন করে। খানা কি ন করে? মিলাদ কিয়া? খবর দেয় না? এখনো পর্যন্ত এজিদর দোসরত্তে জুমার পরে মুনাজাতও নাই, মিলাদ কিয়াম দুরূদ সালামও নাই, খবর জিয়ারতও নাই। তো কেঙ্গরি আর দিল কি? আর বেগিন আছে, আর খবর জিয়ারত আছে, আর মিলাদ কিয়াম আছে, আর মধ্যে বহুত জনে আবার জুমা মসজিদত গলে 81 বার দরুদ শরীফ পড়তে বইলে আল্লাহ বলে, আসরর আগে যদি শেষ করি, তাহলে 81 বছরর গুনাহ মাফ করি দিব। আর তো সালাত আছে, আছে না? আছে। তোরা তো নাই। এতল্লাই হইদ্দে, বুঝি বুঝো না, বুঝি বুঝো না, আল্লাহ বুঝ ন দে না। তোরার মা বাপ ভুলত থাকিলে তোরা ভুলত থাকিবি নে? বুঝি সুঝি সুন্নি অই যা, বুঝো না। পেট ভরি তবরুক খাইত ফারিবি, বকওয়ালাও খাইত ফারিবি। মাসে মধ্যে ন অইলে 20 বার তবরুক খাবি। আশরাফ আল্লাহ এর শুরু করতে বলি, খাইতে তুইও মরবি, তোর বাবাও মরবি। ঠিক। শুয়োরর গোস্ত খাইতে। খান ফতোয়ার ভালো শুয়োরর গোস্ত খাইতে। বাজারত গরু ধরে তো কসাই অলে গোস্ত আনি তারা ন খায়। এ কসাইয়ে বিসমিল্লাহ হইলে ন হইলে দেখি না? ন দেখি। সুন্দর তো বলে। এনে বক্কর বক্কর হোয়াল চাই সুন্দর। তে গালদি বুনি অর, নাকদি বুনি অর, এনে ফুতা গলাই দের। চাইবে না, তত ফুতা তার নাকদি গলাই দি। হনো সুন্দরী ফুতা গলাই দের, বলে, গালো বড়ি গল পরে, হনো হনো বড়ি দি গই। কবরত দি বলে হদ্দে। হ্যাঁ। কবরত চুমা দি বলে হদ্দে। সাম্মতিয়ার কাল বাজ্জেলে জানার বাড়ি হবে। বাবা ডাকে হর। আমার তো বাবা আলী, এটা নাম কি? কুয়াকাটা। হাফেজুর রহমান কুয়াকাটা হয় না? সুন্নিদের বাবা কয়টা? সুন্নিদের বাবা কয়টা? খাজা বাবা, গাঁজা বাবা। নাউজুবিল্লাহ। তারপর হলো সুন্নি অলর বাবা বউ এই কিতাবত আনা বললে বাবা। কিতাবত তুই বলইছা, কিতাবত কত বাবা তিন চার কিসিমর আছে। কিয়া? হয়তো জন্ম দে, এবে অইলদে নসবি বাবা। আর যেবে শিক্ষা দীক্ষা দে, এলম দে, এবে দ্বীনি বাপ। পীর মুর্শিদ তিন দ্বীনি বাপ। সুতরাং এই নসবি বাবারও বাপ ডাইতে পারিবে, দ্বীনি বাবারও বাপ ডাইতে পারিবে। পীররে হবে দে আবাজান, ওস্তাদরে হবে দে আবাজান। এর ভুল, এর মধ্যে শরীয়তর শিক্ষা। আর তোরা ফুতরারে ফল কিনি নেবে গো দবাদি, এখানে আমাদের বাবা বাবা দেয়, বিহারি বাড়ি দিয়ে গো বসা this. এটা অন্তর বার বাপ না করো না। অত অত পয়সা দিয়ে দাও। ফলাওয়ালা কি তোমার বিয়ে হচ্ছে না? গাড়িত উডিয়েরে, আবাজি, এখানে কে তোমার এখানে বল। এবারে যে বাপ ডালি তোর মারে বিয়ে হচ্ছে না? আরে বাপ ডালি কাও, যে কি তোর বাপ ডালি যাইছে যে ইয়ে কথা বলি। সমস্ত অলি আল্লাহর বাপ হইয়ে সম্বোধন করতে। আবাজান কেবলা। পীর মুর্শিদরে, ওস্তাদরে, আবাজান কেবলা। এর তাজিম, সম্মানীয়। তখন তাই নোমান বিন বশির ডাকি, নোমান বিন বশির, আতে গেলে বেশি ডর লাগে, অবস্থা ভয়াবহ। তুই আওলাদে রসুলর মাইয়াফুয়া অইলে, ইমাম জয়নুল আবেদিন সহ দ্রুত করে মদিনা শরীফ পৌঁছে দে। এই ইমাম হোসাইনর দোয়া কবুল অইয়ে। ভিডিও না। এজিদর গালদি বার তাই ইতারা অর্জন গরিতে না। ইতারারে মদিনা শরীফ নিরাপত্তা দিয়ে পৌঁছে দিয়ে। বড় করে কথা। ভিডিও আছে? নোমান বিন বশিরে হদ্দে, বাবা, অনরা কুন্দি যাইবেন? অনরা কি মদিনা শরীফত্তুন ডাইরেক্ট দামেস্কত্তুন মদিনা শরীফ যাইবেন? না কারবালার প্রান্তরদি কুফাদি ঘুরিয়েরে মদিনা শরীফ যাইবেন? হদ্দে আঁরা কুফা যাইয়ুম, কারবালার মাঠত। কিল্লা যাইবেন বাবা? কিল্লা যাইয়ুম ন জানো না? তোঁয়ারাত্তে যিন কতল অইয়্যে, ইন তোঁয়ারা দফন কফন গইজ্জো। আর আঁরাত্তুন যিন শহীদ অইয়্যে, ইন উস্তাদ মোবারক তোঁয়ারা লই গিয়ে গই। দরকার অইলে মানুষ যদি যাইয়েরে আঁরা কবর খুঁড়িয়েরে তারারে দফন গরিবাল্লাই যাইয়ুম দে, বড় গরি হও, সুবহানাল্লাহ। তখন বলে নোমান বিন বশিরে মাইয়াফুয়াইনরে ইমাম জয়নুল আবেদিন সহ লই আইস্যে কুফা। কারবালাত আইস্যে দেখে তারি 3 দিন পর রক্ত বের। কদিন? আঁই হইদ্দে না, কিতাবত আছে। এক্কা দুরূদ শরীফ ফরো, সালাতু ইয়া। কিতাবত আছে দে, لما قتل الحسين مطرت السماء دمعا। যেত্তে বলে ইমাম হুসাইনরে শহীদ গরি দিয়ে, এই যে আসমানত্তুন বৃষ্টি ফইত্তি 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 3 দিন 3 রাইত ফইজ্জে দে। আল্লাহ রে, ইন বেগ্গিন ফানির বৃষ্টি ন, ইন বেগ্গিন অইয়ে দে রক্তর বৃষ্টি। دما، دما، دم মানি রক্ত। এই বৃষ্টি রক্ত ফইয়েরে ফাড়ি ফাড়ি, ওই খালকুলুর মধ্যে অল্প রইলে লই দি ফাড়ি ফেলাই দে, এড়িলে বলে ফাড়ি ফাড়ি দে। হনো গন্ধ নাই। ও রক্তত্তুন গন্ধ আছে না? আছে বাবা। রক্তর মধ্যে গন্ধ আছে। কিন্তু রসুলে পাকর আওলাদর রক্ত, আসমানত্তুন ফইজ্জে দে রক্ত, জমিনত্তুন উইট্টে রক্ত, শুধু জমিনত্তুন কুফাত উইট্টে দে ন, ফিলিস্তিনের জামে মসজিদ বাইতুল মুকাদ্দাস, মসজিদ ইয়ানর চাইরোদি ফাত্তরর তলে তলে বেগ্গিন বলখত বলখত রক্ত উডেদ্দে। এড়িলে দলিল আদিল্লা বউত ফাগি কিতাবত। আল্লাহর পৃথিবীর জমিনে হেন্দি আসমানে হেন্দি দে ইমাম হুসাইনর লাই রক্তর বৃষ্টি অইয়ে। হনো লাশ নাই। তই হাঁদের, মাইয়াফোয়াইন হাঁদের। ও আলী আসগর, ফুত তুই হুন্নানদি উকিল অইলি দে? ফুত রে ফুত, তোঁয়ারে আনিবার সময় আঁই হইদ্দে বাজার বাজার নিলাম মদিনা শরীফত্তুন। ও ফুত, তোঁয়ারে অঙ্গ চোয়াই চোয়াই হাবাইয়েরে আনিলাম। আজি ও ফুত তুই হুন্নানদি উকিল অইলি দে? আর তোঁয়ারা তো জিন্দা ফুত, তোঁয়ারা তো মরা ন। আঁর চোগে তোঁয়ারে ন দেখিল। ও ফুত, তোঁয়ারা আঁরে দেখো। এক্কানা গরি একবার মারে মা হই হই ডাক দও না। বড় গরি হও, সুবহানাল্লাহ। এইল্লা হাঁদের, এই বলে হাঁদের। আতিক্কা বলে হাঁইনতে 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 জার জার গিয়ে। কবিলায়ে বনি আসাদর কতগুন মানুষ, কবিলায়ে বনি আসাদ। ইতারা বলে দৌড়ি দৌড়ি আইস্যে, মুসল্লি ওয়াড়ে কতগুন লাশ আছে, দিন দেইক্কো না। হদ্দে মা, খোদার কসম গরি হইদ্দি, অনরারে যেদিন লই গিয়ে গই, এদিন আসর অথবা তার পরদিন আসর। আঁরা খেয়াল গরি ন ফাইল্লাম, দেখিলাম দে কোটি কোটি মানুষ সাদা পোশাকধারী কাতারবন্দি, সাম্মদি লাশ বেগ্গুন লইয়েরে জানাজা ফরদ্দে দেখিলাম। আঁরা দৌড় দি উজু খারাপ মানে গেলে। এডে এক্কানা কেরলা জানাজা শরীফ অইতো। না, আস্তে আস্তে জানাজা শেষ অই গিয়ে গই। এই মানুষ ইন বাতাসর লগে মিশি গিয়ে গই। তখন বুঝিতে ফাইল্লাম দে, অবু কিয়ন দুনিয়ার মাইনষে ফইজ্জে দে ন জানাজা। ইন আল্লাহর রহমতর ফেরেশতা অল আইস্যে দে, আওলাদে রসুলর জানাজা আদায় গরিবল্লা। তখন বলে 10-12 জন মানুষ আছিল। আর ঘুম ঘুম দিয়েছি। 10-12 জন খাইয়ে গেলে তারপর পালাই উপর লোক কথা। ইতারা ওই উদ্দেশ্যে পারে গরিয়েরে কবর দিয়ে দে। ইমাম হুসাইন সর মুবারক, সারা ধড় মুবারক, সর মুবারক নাই, ধড় মুবারকরে দফন গইজ্জে দে জাগা ইয়ানর নাম অইলদে মোকামে গাদিরিয়া। মোকামে? এই মধ্যে দফন গইজ্জে নীল দরিয়ার কাছাকাছি, নীল দরিয়াত্তুন কাছাকাছি। হয়তো ওই উন্দি 72 জন, এই উন্দি আগুন শহীদানে কারবালা। কিন্তু এডে এই লাম্বা মিক্কা কবর দেখতে লাইগ্গো দে বেগ্গুনত্তুন বেশি। এই কবরর ভিতর বরাবর দুইজন, উগ্গার নাম বলে ইমাম আলী আকবর, আর উগ্গার নাম ইমাম আলী আসগর। এই 6 মাসর দুধর বাচ্চা হল্লা কাড়ি নিয়ে গিয়ে যিদি অলে, এই ফোয়ারে একা একা কবর দিতাম লজ্জা লাইগ্গে দে। ইমাম আলী আকবরর বুকুর ভিতর শোয়াই দিয়েরে, ইবারে দফন গরি দিয়ে দে, আমার কিয়ামত পর্যন্ত দুনো ভাই উগ্গার উগ্গা বুকুত লই থাকিবো দে। এন হইতে বলে, মাইয়াফোয়ালে বক্কর গরিয়েরে হবর ইবারে বেড়াই ধইজ্জে। বেড়াই ধরি হাঁদের, বলে, ইমাম আলী আসগর, অ ফুত, মদিনা শরীফত্তু আইবার সময় তোঁয়ারে বুকুর লই বেঁধে বেঁধে নিলাম। কারবালার মাঠত তোঁয়ারে দুধ হাবাইলাম। আজিয়া বুকখান হাইল্লা গরি, এই অ ফুত, তোঁয়ারা বেগ্গুনরে কুফাত রাখিয়েরে, আঁরা মদিনা শরীফ কেনগরি যাইয়ুম দে, মদিনা শরীফ বাকি দিন কেনগরি হাড়াইয়ুম দে। ফুত রে ফুত, একবার অইলেও মা হইয়েরে ডাক দঅ রে, তোঁয়ারা তো শহীদ, তোঁয়ারা তো জিন্দা, বড় গরি হঅ, সুবহানাল্লাহ। আয় হায়, হিন্দি তো বল। সারি একদল মানুষ আইস্যে মদিনা শরীফ ঘোরা অইবো। ইবার মধ্যে জাসুস। তারা হদ্দে, আওলাদে রসুল গেইয়ে দে বউত দিন অইয়ে। একজন নবী, তখন টেলিফোন আছে না? আইয়ুব হায়দারি ঘটনা সত্যি। কুফাবাসী অলে 1500 চিঠি দি আনিয়েরে, অমুক আওলাদে রসুলরে লেখি দিয়েরে। হায়, হায়, হায়। এই ফানি বন্দি গরিয়েরে শহীদ গরি দিয়ে। ঘটনা তো সত্যি। কারবালার খালি কিছু কথা। তখন দেখা যায়, মাইয়াফোয়াল কিছু আছে, উগ্গা পুরুষ আছে। ইমাম জয়নুল আবেদিন। দায়, ইউরো বাসারে দেখতে মিশা। খানা পিনা ন খাই সব বলে ইগুর। তখন বলে, দেখো, তোরা দিয়েরে ফুয়ানা খাবার ফাইয়ে, ইনরে লাতুর ফিসি, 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 খানা ইনরে ফানি দিয়েরে মাখি, হল্লার বিল্লি গরি হদ্দে, মা, অনরা কুফাবাসীরা তোর খানা ন হঅ, আঁরা জানি, না, আঁরা মদিনাবাসী, আঁরার আতত্তুন উগ্গা গরাস হঅ, আল্লায় বরকত দিত ফারে, আল্লায় শরীরর শক্তি দি ফিরাই দিত ফারে। কোনো অভাব না হয়। আগা করে ইতিহাস কথা। এই ফুয়ার খানা খাবেন দিন দুই দানা দি। ফানি এদ্দুর ফিসিয়ে। তাই বলে যে, মগরিবর আগে দিয়ে আসর পড়বে। আর পুরানা বুজুর্গ অলে, এবারে সুন্নত হিসাবে ধরি রাখার, সিন সই দিয়েরে ধুই, কেলা দিয়েরে মাখি, ফাতিহা দিয়েরে, টিপসিলি হইয়েরে খাবাই দে, ঠিক না বেঠিক? আর সুন্নি অলর ঘরে ঘরে এখনো টিপসিলি আছে না? من تمسك بسنتي عند فساد أمتي فله أجر 100 شهيد। মরি গিয়ে দে এক্কান সুন্নতরে যদি জিন্দা গরো, 100 শহীদর সওয়াব ফাইবে। তাহলে সুন্নির মাইয়াফোয়ালরে আঁই অনুরোধ গইজ্জুম দে, আত্মদানা দেওয়ান ফরি ন দিবে, টিপসলি মাখন ফরি ন দিবে। তোঁয়ারা বুঝিও, তোঁয়ারা ওরি শিখাই দিবে। ওয়াবি অলে দেখেন কথা। আচ্ছা, দাঁড়া, দাঁড়া, দাঁড়া। ইতারা সওয়াল লেগে পড়া ভাই। যারে কিতাব আছে না ভাই দিয়ে দিবি। তুই অর্থ রাখছিস। তুই তো ওদিকে না ফানির ভিতরে আছিলি, তোর মতন গেই যাবে। তুই আবার এত বেড়া কেন, আর কেন, তুই অর্থ রাখছিস। ইতা ডামিশ। দুনিয়ার মধ্যে কোনো ডামিশ তাইলে হবে। সালাতুন ইয়া লবণ দিয়ে চা খাও। বেড়া হইল দিলে। চিনি দিয়ে খাও। সুমিত ডায়াবেটিস আছে? সালাতুন ইয়া। আর একটু বেশি আর কষ্ট হবে কোনো। এই আর কি হইল? তখন বলে, এই হইল রে, ঘোড়ার ফিডেল করি। কতক্ষণ আর কতক্ষণ ঘোড়ার ফিডেল হইল। এনে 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 গরি মাইয়াফোয়া মরতফোয়া বেক্কুন মদিনা শরীফ ফঁছি গিয়ে। যেত্তে বলে মদিনা শরীফ ফঁইচ্ছি, মাইয়াফোয়া বেড়াই ধরি ধরি হাঁদের, ও মা শাহরবানু, অনরার লই আঁর বাপ গেইল দে, অনরা কিচ্ছু হঅ না। আঁর স্বামী গেইল দে, অনরা কিচ্ছু হঅ। আঁর ভাই গেইল দে, অনরা কিচ্ছু হঅ। এইল্লা গরি মাইয়াফোয়ারে বেড়াই ধরি ধরি মাইয়াফোয়া হাঁদের দে। মদিনা শরীফর বর্ডারত গরি হাঁদিলার বেগ্গুনে, বড় গরি হঅ, সুবহানাল্লাহ। ইমাম জয়নুল আবেদিন হুজুর উজু কালাম বানাই রসুলে পাকর রওজা শরীফর ভিতরে গলি গই। বাফে হইল, ফুত রে ফুত, তোঁয়ারে দোয়া গরি। যদি মদিনা শরীফ ফঁছিত ফারো, উজু কালাম বানাইয়েরে দানা দানা রওজা শরীফর ভিতরে গলিয়েরে, গিলাফ শরীফর ভিতরে হল্লা গলাই দিয়েরে, আঁর নানার কদমত চুম দিয়েরে, অ ফুত কারবালা দেইক্কো দে ঘটনা বেগ্গিন ফাট ফাট গরি হই দিয়ো। হোয়া শুরু গইজ্জে। অর্থাৎ ইমাম জয়নুল আবেদিনে হোয়া শুরু গইজ্জে। যেত্তে হোয়ার, আতিক্কা বলে রসুলর রওজা শরীফ থর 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 কাঁপের। আওয়াজ আইস্যে, ও জয়নুল আবেদিন, তুঁই হারে হইতে শুরু হঅ না। তুঁই যেন কারবালার মাঠত আছিলে তোঁয়ার বাফর লয়। আঁই রসুল মদিনা শরীফ ন আছিলাম। আঁই তোঁয়ার লয় কারবালার মাঠত আছিলাম। সুবহানাল্লাহ। তোঁয়ার বাফরে গর্দন শরীফর উদ্দি যেত্তে খলি বিন এজিদে চিবি ধইজ্জে, তহন তোঁয়ার বাফ উডি যাইতো চাদ্দে। আঁর নাতিত্তে বল ফরি গিয়ে গই, কিচ্ছু নাই। রক্ত বিয়াগ্গিন গিয়ে গই। তহন আঁই আল্লাহর কাছে ফরিয়াদ গরি দিলাম দে, আল্লাহুম্মা আতিল হুসাইনা সাবরা ওয়া আজরা। আল্লাহ, তুই আঁর হুসাইনরে সবর গরিবার ক্ষমতা দে, ধৈর্য ধারণ গরিবার ক্ষমতা দে। আল্লাহ, আঁর হুসাইনে সবর গইজ্জে, উগ্গো উগ্গো কইলজার টুকরো ফুতর সেনা মোবারক কাডি ফেলাইয়ে দে। আঁর হুসাইন সবর গইজ্জে। আল্লাহ, তুই এই মুহূর্তে এক্কিনে সবর গরিবার ক্ষমতা দিলে, আজিয়া ইসলামরে কিয়ামতর ফজর ফইজ্জন্ত লাই আঁর হুসাইনে জিন্দা গরি ফেলাইবো। আল্লাহুম্মা আতিল হুসাইনা সাবরা ওয়া আজরা। হদে এই সময় তোঁয়ার বাফরে যেত্তে জরাই দে, ঠাডা বিজলি দিয়েরে দুনিয়া আঁধার অই গিয়ে গই, সূর্যরে গল্লাই ধরি ফেলি, গোটা দিন রাইত অই গিয়ে গই। আঁই তোঁয়ার বাফর সেনা মোবারক লইয়েরে এদি জমিনর মাঝে গরি হাইলাম, তোঁয়ার বাফ হুসাইনর রক্ত আঁর দাড়ি লাল অই গেল গই, আঁর চেহারা লাল অই গেল গই, আঁর চুল লাল অই গেল গই, আঁর এডে ফুড়িয়ে দে মেডিয়ে মাখি গেল গই। আঁর বিবি উম্মে সালামা 61 হিজরি পর্যন্ত বাঁচি আছিল। এই উম্মে সালামা দেবালত লই থিয়াইয়েরে আলাম দিয়ে দে, এডে চোগত ঘুম আইস্যে। দেখের দে নুরুন নবীর দাড়ি মোবারক লাল, চুল মোবারক লাল, ফুড়ি নিয়ে গিয়ে গই। ফুছার লইলাম, ইয়া রাসূলুল্লাহ, অনে এইল্লা গুজরি গুজরি হাঁইনতে লাইগ্গো দে কিল্লাই, অনর দাড়ি মোবারক লাল অইয়ে দে কিল্লাই, চুল লাল অইয়ে দে কিল্লাই? তহন আঁই জোয়াব দিলাম দে, শাহিদতু কাতলাল হুসাইনা আনিফা। বিবি রে, বিবি, এহন আঁর কইলজার টুকরা হুসাইনরে শহীদ গইজ্জে দে কারবালার মাঠত, আঁই এডে আছিলাম দে, হুসাইনর রক্ত আঁর দাড়ি লাল অই গিয়ে দে, আঁর গোটা মাথা লাল অই গিয়ে দে। ও বিবি, আঁই কারবালার মাঠত্তুন উডি আইতে, বড় গরি হঅ, সুবহানাল্লাহ। রসুল কারবালার মাঠত দেখতে নবীর আওলাদে তারিফ গইল্লে, হাইজ্জো জিয়ার ফারা আই ন ফারে। আঁর নবী জিয়ার ফারা আই ন ফারে। তো বাধা গেল তো তোরা নোয়া গেল। ন ফারে। এ মরি গিয়ে, বুঝি গিয়ে, গড়ি গিয়ে, মরি গিয়ে, সিরি গিয়ে। ন ফারে। ইল্লা যারা হয়, দুনিয়াতে সুজ। মার বলল ছিল, শরীয়ত সওয়াব ওই মরর। আইয়া বাদাম কি হইতাম স্যার? তহন বলে, আওলাদ রসুল আল্লাহর ভাই, আরে মদিনাবাসী বেগ্গুন একত্রিত অই গিয়ে। তহন তারা প্রতিবাদ সভা গরে। কুফাবাসী অকলর কি ক্ষমতা? রসুলর বংশধররে দাওয়াত দি লই যাই, চিটিংগাই গরিয়েরে, ফোরাত নদীর ফানি বন্ধ গরিয়েরে, 22,000 সৈন্য লাগাই দিয়েরে, মাসুম বাইচ্চা পর্যন্ত, 6 মাসর দুধর বাচ্চা পর্যন্ত শহীদ গইজ্জে দে। আঁরা মাইত্তাম ন, আঁরা মদিনাবাসীয়ে কুফাবাসীত্তুন বদলা লইয়ুম। বড় গরি হঅ সুবহানাল্লাহ। প্রতিবাদ সভা আছে। তখন কি যে জানো? এডে মোনাফেক আছে না নাই? এডে মোনাফেক আছে না? ইতারা এজিদর হাছে লেকের, এজিদ, 22,000 সৈন্য, ইতারারে ছুটি ন দিস। যিয়ুন মারা গেইয়ে গেইয়ে গই, যিয়ুন আহত অইয়্যে বাদে আগুন গনি ফরি, এডে সৈন্য বাড়াতে বাড়াতে 40,000 বাড়া, 40,000 সৈন্য আবার মদিনা শরীফ পৌঁছাই দে। মদিনা শরীফ চারিদিকে বর্ডার, বর্ডার দিয়ে দেয়। অতর্কিত এক রাতিয়া মদিনা শরীফর ভিতরে গলিয়েরে, ফইল্লা ঘুমর মধ্যে জোহরে ঘুম ফরিবো দে, জোয়ান, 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 জোয়ান চাইয়েরে 10,000, 10,000 যুবক যদি জবো গরি দি, মদিনাবাসীর ক্ষমতা কমি যাইবো। আর আল্লাহর হনো মোকাবেলা গইত্তো ন। বড় গরি হঅ, নাউজুবিল্লাহ। ঠিক এজিদে আবার 40,000 সৈন্য পাঠাই দে মদিনা শরীফ বর্ডারত থাকি। গভীর অইয়া বেয়াগ্গুন ভিতরে গলি গিয়ে। ঘুমন্ত অবস্থা। একটা দরজা কি শক্ত আছে? ইয়ার দরজা শক্ত। একটা ঠেলা দিলে মেলি দিতে নেই। বলে, ঘুমত জোয়ারাই দি, ঘুমত জোয়ারাই দি। এক করে কি বলে, 10,000 মদিনার জোয়ান জবো গরি দিয়ে দে এজিদর গুন্ডা অলে। বড় গরি হঅ, নাউজুবিল্লাহ। এর হুকুম কার? এজিদর কথা। হুকুম কার? তাই এজিদর বলে মানুষ গল তোরা 10,000 জবো গরি দেওয়ার পরে, এলা তারা তো ইমাম জয়নুল আবেদিনরে, ঠিক ইমাম জয়নুল আবেদিন বলে আবারও মদিনা শরীফ ছাড়িয়েরে মক্কা শরীফ গিয়ে গই। পরে কি? মক্কা শরীফ যাইয়েরে হনো কিয়ারে বিশ্বাস গরি ন ফারে, হনো আপনজনর আশ্রয় লই ন ফারে। তখন আল্লাহর আশ্রয় লই ফেলি দে কিয়া, আল্লাহর কোরআন উগ্গা ফতোয়া দিয়ে দে, ومن دخله كان آمنا. ومن دخله كان آمنا. যারা আল্লাহর ঘরত গলিবো, ইতারাল্লাই আমানত। যারা আল্লাহর ঘরত গলিবো, তারারে হাড়িত ন, মারিত ন। এতাল্লাই কোরআন শরীফর আমল গরিয়েরে হযরত সাইয়েদনা ইমাম জয়নুল আবেদিন বলে আল্লাহর ঘরর ভিতরে গলি গই। বড় গরি হঅ, সুবহানাল্লাহ। তখন এজিদি সৈন্য মদিনার মধ্যে হামলা গরে, হামলা গরিয়েরে ফজরত যাইয়েরে আল্লাহর ঘর মদিনা শরীফরে বলে মসজিদে নববীরে তারা ফারা দি ফেলি, চারিদিকে ঘিরি ফেলি। হদে যা রাতিয়া হাট্টি হাট্টি, বাকি ফজরত যেত্তে আজান দিবো, আজানর ওয়ারে ওয়ারে মদিনাবাসী মসজিদত আই যাইবো। তখন নামাজ ফরিবার সময়, মানে নামাজর ভিতরে গর্দন শরীফর দি জোয়ারাই ফেলিয়ুম দে। মদিনাবাসী টোটালি রাইত্তাম ন দে। এডিল্লা হই বলে মদিনা শরীফরে ঘিরি। তো মানুষ বুড়া বুড়ি অল ফারত দি, জোয়ান অল জোয়ারাই দি, মা বইন অল দাইয়েরে ফারত দি, আর মসজিদে নববী ন। তখন একদিন গিয়ে গই, দ্বিতীয় দিনের দিন মদিনাবাসীত্তে গোস্সা উডি ফেললে, এজিদর লস্কর অলে আল্লাহর ঘরত বলে ঘোড়া বাইন্ধি, উট বাইন্ধি, আগাইয়্যে মুতইয়্যে, মুসলমানত্তে গোস্সা উডি ফেললে। চঅ, এজিদি মুসলমানর কাণ্ড, আল্লাহর রসুলর মদিনা শরীফর মসজিদ, যেনত এক রাকাত নামাজ ফরিলে 50,000 রাকাতর সওয়াব পায়, ইয়ানর পর্যন্ত ইজ্জত ন গরের দে। আর ভিতরে গলাই উট বাইন্ধি, ঘোড়া বাইন্ধি, আগাইয়্যে মুতইয়্যে। এই ঘটনা ঘটে থেকে রসুল পাকর একজন সাহাবা, বাস কি সাহাবা ন, খায়রুত তাবেঈন। হযরত সাইয়েদনা সাঈদ ইবনুল মুসাইয়্যিব রাদিয়াল্লাহু তাআলা। সাঈদ ইবনুল মুসাইয়্যিব রাদিয়াল্লাহু তাআলা। ইবা বলে আগাগোড়া ফঅল অইয়ে, ফঅল সাজিয়ে, বলে মসজিদুন নবী। এডে আল্লাহ দে, মিম্বর তলে গলি বলে 3 দিন 3 রাইত আছে। দেখের দে, মসজিদত আর নমাজ ফরিন্যা নাই, হন মসজিদে নববীত নমাজ ফরিন্যা নাই। কিন্তু আল্লাহর রসুলর রওজা শরীফত্তুন বলে ফাঁচ ওয়াক্তত ফাঁচবার আজান ফরে। মসজিদে নববীত নমাজ গত্তে আজান দিন্যা আছে, আজান দিন্যা আছে। তাইলে বুঝাইতাম চাইলাম দে, আল্লাহর ঘর মসজিদে নববীরে কেনগরি বেইজ্জত গইজ্জে দে, আগান মুতন ইন তারাত্তু শরম ন লাগে। এতল্লাই দলে দলে আরা বছর মসজিদে মসজিদে ঘুম যায়। 5 টিঁয়ার উগ্গা প্লাস্টিকর পায়খানা লই যাইতে অনর বদনা, এই মসজিদর ভিতর গলাইয়েরে। তার মানে ওয়াহাবি তবলিগ অলত্তে আল্লাহর ঘরর হনো ইজ্জত নাই। আসলে 5 টিঁয়ার বদনা, পায়খানা লই যদি প্লাস্টিকর মসজিদত গলাই ফরে। এই গাট্টি গুট্টা বেগ্গিন এডে। রান্না বান্না গরতে ডেকচি পাতিল বেগ্গিন এডে। ফুরা লাকড়ি বেগ্গিন মসজিদত গলাই। তবলিগ অল। হায় শরম নাই। এত বড় একটা তুমি তবলিগ গরি দিবি। জুম্মা ফরজ আছে। প্রাইমারি স্কুলে ঘুম যাইতে পারো, মসজিদত ঘুম যাও। খাইছো খারাপ। ওই এজিদের দোসর অলে মসজিদ বেইজ্জত গইজ্জে দে, এইগুলো এখনো পর্যন্ত মসজিদ বেইজ্জত করে। ঠিক। শেষে মক্কা শরীফ, মক্কা শরীফ যাই ইমাম জয়নুল আবেদিন হডে আছে খবর ফাইয়ে দে, আল্লাহর ঘর কাবা ভিতর আছে। তখন ইমাম জয়নুল আবেদিনরে তারা বাইর গরি ফেলাই। আল্লাহর ঘরত বলে চাইরোদি ফাত্তর মারা শুরু গইল্লো। কাবা শরীফর গিলাফ শরীফ বেড়া বেড়া ফাত্তর মারে। জয়নুল আবেদিন বাইর অ, বাইর অ, নইলে ফাত্তর মাইজ্জুম। এডে ফাত্তর মাইত্তে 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 আতিক্কা ফাত্তরে ফাত্তরে ঘষা খাইয়র বলে হালা গিলাফ শরীফত আগুন ধরি গিয়ে। ধোঁ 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 জ্বলতে ছাদর উঅর বলে ইব্রাহিম আলাইহিস সালামে কোরবানি দিয়ে যে দুম্বা, ইবার শিং আছে, শিং। শিং তো জন্নতর দুম্বা অইবো। অন্তত আল্লাহ হদ্দে, আঁত্তে গুসসা উঠতে আছে। বহুত দিন আছি, তোরার কর্মকাণ্ড চাই আছি না। এজিদ বলে আতিক্কা দরফর দরফর গইত্তে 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 ঠাস গরি তিয়াই ফরি। যেদিন কাবা শরীফ তন ধরাই দিয়ে, এদিন বলে এজিদ তিয়াই ফরি। হতা বড় দেখলি। ফরিয়েরে উগ্গা আওয়াজ দের, هات الماء، هات الماء, ওরে তোরা আঁরে ফানি দে, ফানি দে, ফানি দে। বেগ্গুনে বলে ফানি দেতে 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 10-12টা রাত লাগবে। তো আমাকে ফানি দিতে কইছে, funny, funny, funny. হদ্দে তোরা ফানি আর দিতে না। তোর তো গলে আর তাই মারি বড় তো চলে, দি মেডা খাবি। এত ফানি দিলে দিন গেল করে। খোদায় বুঝি তো, আঁর টুনালা দরজা খোদায় বন্ধ গরি দিয়ে, আঁরে তোরা ফানি দিলেও আঁর কাম অইতো ন। ইমাম হোসেনর দোয়া কবুল অইয়ে দে, আঁরে আতশ দিয়েরে মারের দে খোদায়। আঁরে আর ফানি ন দিস, আঁই আর বেশি দিন বাঁইচতাম ন, মরি যাইয়ুম। তখন ডাক দিয়ে দে ফুতরে, ও ফুত, মুয়াবিয়া ইবনে এজিদ। এজিদর ফোয়া, ইতার বাফর নাম কিন্তু মুয়াবিয়া। ডর, ও ফুত, মুয়াবিয়া ইবনে এজিদ। আঁই বাফ মনে গইজ্জিলাম দে গোটা পৃথিবীর মধ্যে আঁই বাদশাই গইজ্জুম। কিন্তু ও ফুত, উঅরে উগ্গা বাদশা আছে দে, ইবা আঁরে খাই গরি দিয়ে। ইবা আঁরে কি গরি দিয়ে? ওই, দরুদ শরীফ পড়ো, সালাতু ইয়া। আবাজান, অ ফুত, তুই এই চেয়ারগানত বয়। আঁই মনে গইজ্জিলাম দে, ইমাম হোসাইনরে হাইত গরি দি, দুনিয়ার বাদশা বেগ্গুনরে ডর রাখি, আঁই একজনে বাদশাই গইজ্জুম। কিন্তু ওই লামকানর বাদশা যে আঁরে হাইত গরি দিয়ে ফুত, আঁই আর বাদশাই গরি ফাইত্তাম ন। তুই এই চেয়ারগানে তুই যুদ্ধ গরি দে, তাই জোগাড় গইজ্জি। তুই আঁর বড় ফুয়া হিসাবে এই চেয়ারগানত বয়, আঁই ফুত এক্কানা তোর চোগে চাই, তুইও রাজত্ব গরি চাই, তুই দেখবি, বড় গরি হঅ, নাউজুবিল্লাহ। ফুয়ায় জোয়াব দের, কমবখত মালউন। এই কমবখত মালউন, তোর খোদার লানত, যে চেয়ারত বইয়েরে তুই আওলাদে রসুলর গলার উদ্দি খঞ্জর চালাইয়স, যে চেয়ারত বইয়েরে তুই আওলাদে রসুলর শরীরর উদ্দি ঘোড়া চালাইয়স, যে চেয়ারত বইয়েরে তুই নবীরে কাঁদাইয়স, যে চেয়ারত বইয়েরে তুই মওলা আলীরে কাঁদাইয়স, খাতুনে জান্নাতরে কাঁদাইয়স, এই গজবি চেয়ার ইয়ানত আঁই বইতাম ন। আঁই আঁর খোদারে হইয়ুম দে, খোদা রে, খোদা, তুই আঁরে তাড়াতাড়ি মউত্তান দি ফেলা, নইলে এজিদর গুন্ডা বাহিনী অলে আঁরে চেয়ার ইয়ানত বওয়াই দিবো। এন হই কাঁদনত দেরি নাই বলে, এজিদ মরিবার আগে আগে এজিদর ফুয়া, ওরে মুয়াবিয়া ইবনে এজিদ মারা গিয়ে। ফুয়ায় শাস্তি দিয়ে না? গুন্ডা ডাইক্কে না? খোদার লানত বুলি হইয়ে না? আর কি দুনিয়া লাশারা, লাশারা দুনিয়া। ফানি, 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 ফানি গইত্তে গইত্তে এজিদ মরি গিয়ে। গুন্ডা গরি আর বেশি দিন থাই ন ফারে। তারে যে জাগাত নি কবর দি, এই জাগার মইধ্যে দ দ দ গরি অউন জ্বলি দে বলে 40 দিন একটানা। এই অউনে বলে কবর খালা গরি ফেলিয়ে। আইজ ফইজ্জন্ত হনো মানুষ এজিদর কবরর ঢাকে জুতা লইয়েও যাইতে ন ফারে, অউন বলে অউন। আল্লায় কিয়ামত ফইজ্জন্ত জ্বালাইবো দে এজিদরে। আউযুবিল্লাহ। এতাল্লাই জীবনত কোনোদিন এজিদর ফক্ষে হইলে, ইতারে ভালা ন বাসে। তাহলে তো রসুলর আওলাদর দুশমন। আঁরা নবীর পক্ষে, নবীর আওলাদর পক্ষে, কোরআন হাদিসর পক্ষে আঁরা। সালাতুন ইয়া আচ্ছা, কোরবান যেত্তে আইস্যে গত মাসত, আঁরার এডে ফটিয়ার হাট বাজার বেগ্গিন গরু ছাইন অই গিয়ে। বেগ্গুন ও শুরু শুরু বাজেট ফেল গরি গরি, 1 লাখ টিয়া বাজেট থাইলে 1,30,000 খরচ গরি, 2 লাখ টিয়া বাজেট থাইলে 2,30,000 খরচ গরি, তাহলে তো গরু কিনে না ন কিনে? কোরবানি গইজ্জে না? ইয়ান কোরবানি গইজ্জে দে। যেত্তে বলে ইব্রাহিম খলিল আলাইহিস সালামর বেটা ইসমাইলর গলার উদ্দি ছুরি চালার ইব্রাহিম খলিলে আল্লাহর রাস্তাত কোরবানি দেদ্দে। আদিক্কা আসমানি জগতর ফেরেশতা বেগ্গুন হু হু গরি কান্দেদ্দে। আল্লাহ রে, তুই তো মহান। আল্লাহু আকবার, আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। আল্লাহ তুই মহান, আল্লাহ তুই মহান। আল্লাহ, তোর তো কি দরকার ফইজ্জে রে? 80 বছইজ্জা বুড়া মাইনষত্তুন 7 বছইজ্জা ফোয়ার কুরবানি ন অদ্দে। আল্লাহ, তুই তাড়াতাড়ি গরি বদলির ব্যবস্থা গইরছ না, আঁরা বরদাস্ত গরি ন ফারি দে। বদলির ব্যবস্থা অইয়ে না? ঠিক বদলির কুরবানি এন গরি গরো। ডাইরেক্ট কুরবানি ঈদে রসুলর আওলাদ টুকরো টুকরো অই গিয়ে। ইতারার কুরবানি তো হনো মাইনষে কোনোদিন ন গরিব। হুজুর, খালি কিয়ামতর মাঠত বলে নবী রসুল নবী। কুল, আল্লাহ শিখাই দেদ্দে, লা আসআলুকুম আলাইহি আজরা ইল্লাল মাওয়াদ্দাতা ফিল কুরবা। উম্মত, আঁই তোরে নামাজ দিলাম, রোজা দিলাম, হজ দিলাম, যাকাত দিলাম। ইন কেন গইজ্জস ন গরস ফুছার লইতাম ন। একমাত্র ফুছার লইয়ুম দে, আঁর আওলাদরে ভালাবাসিলি না। আল্লাহ শিখাই দেদ্দে। অ নবী, অনর আওলাদরে অনর উম্মতে ভালাবাইস্যে নি ফুছার লঅ। বড় গরি হঅ, সুবহানাল্লাহ। এবার তো যদি গোসল করে, আল্লাহ লাভ করতে হবে। করিম সাব, আঁর নবী যদি গোসল লয়, আঁর আওলাদুল্লাহ কোনোদিন কবর ঢুকবে না। আঁর আওলাদুল্লাহ ঢুকবে না। ও ভাই, এসব কোনোদিন ঢুকবে না। আঁরা জোয়াব দিবার লাই কিন্তু তৈয়ার আছি। আঁরা গরিব লাই ন হইতে দিও না। আঁরা কারবালাত এই বছর ভাই অলে এর কথা ধরে আঁরা এক্কান আওলাদে রসুলর রোজ দিতাম কুর্সি কবরি লোক। অনে আঁরার উপর সওয়াল লইতো। এর আগের দিন দিল 4500 টিয়া, আবার 10,000 টিয়া দিল, দিল সওয়াল। আর আঁরা তো গরু মইষ যারা ব্যাকুল করি। তইলে আঁরা দে খালিয়া কোরবানি যদি খোদায় চাইতো ডাইরেক্ট, তইলে কোরবানি ওইয়ানত্তুন বড় অইতো না অইতো? কিন্তু খোদা ইয়ান ন চায়, ওইয়ান চায়। খোদা ইয়ান ইমানদারর পরীক্ষা লাগাই দি। হন ইমানদারে ব্রেন খাই গেলে যদি খোদা আল্লাহ অবু গায়, তোর নবীর ইচ্ছা আঁরে কেনে দেখাইয়্যো? আঁরে তো আল্লায় ক্ষমতা দিয়ে। আঁই দুই চান্দো দুয়া জরাইলে অসুবিধা কি? আঁই উগ্গা জরাইয়ুম। একবার অইলেও জিন্দেগি জরাইয়ুম। রসুলে পাকর সামনে উঠিলি মুসলমানের মতো জোয়াব দিম দে। আঁরার রাঙ্গুনিয়ার বয়ানি সাব আইস্যিল দে। হইল দে, হইলজা ভাঙ্গি গেইল দে। আর রসুলে নিয়ত গরি দিলাম উগ্গা জরাইবো। তারপর বছর জরাই দিলাম। তহন নবী হইবো দে, আঁর নবুয়তর বুক ইয়ান খাইল্যা গরি রাখি। আইয়ো আল্লাহ, একবার বাঁচাও। এবার ইমাম হাসান হোসেনর লই মোলাকাত গরো। ইতারা যে বেহেস্তত থাইবো, তোঁয়ার জাগা ওই বেহেস্তত, বড় গরি হও। শুধু কিতাবত লেখা দে, দুনিয়াত যদি চায়, অ খোদা, আঁর মধ্যে বউ আনি আইজা 10-12 বছর অইয়ে, আঁর ফুতর ঘরত দি উগ্গা ফুত ন আয়, আঁর ঝির ঘরত দি উগ্গা ফুত ন আয়। আল্লায় নাতি ফুতি ন দিক্কুন দে না। খোদা রে, 6 মাসর দুধর বাচ্চা, আলী আসগররে মার দুধ খাইতে ন দে, জিনি অলে লই গেইয়ে। আল্লাহ, সাইয়েদনা আলী আসগরর উসিলায় আঁরে তুই সোনার রতি মরদ ফোয়া দিছে। আঁই জানর বদলে জান, প্রত্যেক বছর কারবালার মাহফিল অইলে, অন্তত পক্ষে আগামী বছর আঁই গরু দিয়ুম, আঁরে এক্কান জানর বদলে জান দিছে। এইল্যা যদি নিয়ত গরে, এক্কান মামলা চলের, আল্লাহর হক অইলে আঁরে হাকিমর কলম মুছড়ি দিস। আঁই তোর নবীর আওলাদর মানুষ বুঝি। কারণ ক্যান্সার বেরাম অইয়ে, জটিল বেরাম অইয়ে, বিদেশত যাই চিকিৎসা গইল্যে ভালা অইতো ন। আল্লাহ, ডাক্তারর ডাক্তারি যিন ফেল, তোর নবীর অলির ডাক্তারি তো শুরু। আল্লাহ, মেহেরবান সেবা গরি দিস। এই যে বড় বড় নিয়ত গরি, আতিক্য খরচ ইনশাআল্লাহ। জোশত আইয়েরে যদি হও, হুজুর কিয়ামতর মাঠত নুরুন নবীর আওলাদুল্লাহ হাশর গরিবার লাই পয়লা নিয়ত, দ্বিতীয় নিয়ত দুনিয়াত আঁই যিয়ান চাই, আল্লাহ আঁরে খালি দিবার লাই দোয়া গইজ্জন। ইনশাআল্লাহ তবরুক খাইবার লাই উগ্গা ঘরর ব্যবস্থা আঁই গুনাহগারে গরি দিয়ুম। এইল্যা হই অন্তরর অন্তরত্তুন তুমি মহব্বত দেখাইয়ে। আঁই হইয়ুম দে, আজিয়াই ব্যবস্থা গরি দিবি। সুবহানাল্লাহ। আঁরার ভিতরে উগ্গা আমেরিকানি ওয়ালা, উগ্গা লন্ডনি ওয়ালা, উগ্গা দুবাই ওয়ালা, মাস্কাট ওয়ালা। এই ফোনে এত কষ্ট গরি এক্কান সুন্দর কারবালার মাহফিল উপহার দিতে, আঁরার তো মনে হয় তবরুক খাবার বেলে গরি দিবে। নিয়ত গরি দিবে, নিয়ত গরি দিবে। আরো এক্কান গ্যারান্টি দিন দে, দিবে তো 12 মাস পরে। যদি 12 মাসর আগে নিয়ত চলি যায়, তইলে দিয়ে, নইলে বড় গরি কসম। উগ্গা ভাই, উগ্গা ভাই নিয়ত গরি আগামী বছর দুয়া তবরুক খাবার বেলে উগ্গা গরু দি নবীর আওলাদর কুরবানি গরো। সারা জিন্দেগি মিলে একবার, সারা জিন্দেগি মিলে একবার নবীর আওলাদর কুরবানি গরো। কথা ইয়ান বিশ্বাস গরো না। ফেরেশতা দুয়া আছে যে দেখি নি কোনোদিন, কিন্তু বিশ্বাস গরি দিন না। তো রসুল পাকর আওলাদর মায়া হাশর নশর গরিবার লাই, ওরে উড়িবার লাই একবার অইলে দৌলত খরচ গরো না। খবর না? আচ্ছা, হই, আইবো, তোঁয়ার কোন ফরজ নেই। গরু বইলা। 10-12 বছর বিয়া গইজ্জে তো ফোয়াছা ন। তুই ছুটি থাকি, ডাক্তার হদ্দে তোর তো ফরজ নেই, তোর বউর তো চর্বি। এই যে হো কইয়েরে 90,000 টিয়ার পরীক্ষা দে। হরমোন খা, চর্বি খা, বিয়াগ্গিন দূরে যাইবো গা। খোদা রাজি অইলে, ফেডর ভুতর নুরানি বাইচ্চা আই যাইবো গই, বড় গরি হন। উগ্গা মাইয়া হইবে নে হনো, উগ্গা মাইয়া কেডা তুলি দেখাইবে নে হনো? এত বড় মজলিসত অনরারে দুয়া তবরুক হামাইবার লাই উগ্গা বড় দিন, উগ্গা মাইয়া হইবে নে হনো? আবার আর মিক্কা দেখে এরকম। উগ্গা মরদে বোঝা হয়। না বলে, হুজুর, দৌলত আছে, 60 বছরে 60টা ঘর দি কোরবান করছি। অবুক, এই কথা বিরিয়ানি নসিল দে। নবীর আওলাদরা কোনোদিন হুজুর গরু ন। ইনশাআল্লাহ, দিন।